वरिहा जरासी वरिहा येता तमी सतेहा वरिहा सरी निवा सुड सेरहा बेका निकुन बहाने बतनी वक फोरल तल्ला फोरो वता किन्नी केवायो कहा। సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి, అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఫొటోస్ అండ్ దానికి లిరిక్స్ దానికి ఎఫెక్ట్స్ అన్నీ యాడ్ చేసే ఉంటాయి. మీరు జస్ట్ సాంగ్ కానీ వీడియో కానీ ఏదైనా మీ ఇష్టం, ఏదైనా ఫోటో చేంజ్ చేసుకోవాలంటే చేంజ్ చేసుకోవచ్చు. సింపుల్. ముందుగా ఏం చేద్దామంటే పైన గ్రూప్ ఉంది కదా, గ్రూప్ని టచ్ చేసి ఎడిట్ గ్రూప్, ఇక్కడ ఎడిట్ గ్రూప్లో ఒకవేళ ఫోటో చేంజ్ చేసుకోవాలి అనుకుంటే ప్లస్ ఐకాన్, మీడియా, మీకు నచ్చిన ఏదైనా ఫోటో, మీ ఫొటోస్ కావచ్చు, ఎవరిదైనా ఫొటోస్ కావచ్చు. సో నేను వేరే ఫోటో యాడ్ చేసి చూపిస్తా. ఈ ఫోటో యాడ్ చేస్తున్నా. ముందుగా దీనికి లాస్ట్ వరకు డ్రాగ్ చేసుకోవాలి. 29 సెకండ్ వరకు డ్రాగ్ చేసి ఈ ఫోటోని దీన్ని ఈ షేప్ కిందికి తీసుకురావాలి. ఇట్లా కింద ఫోటోని ట్యాప్ చేసి కాపీ లేయర్ చేసి పై ఫోటోని పేస్ట్, టైల్ పక్కన ఆర్మ్ వరకు టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్గా ఇలా వచ్చేస్తుంది. ఇప్పుడు కింద ఫోటోని డిలీట్ చేసేయండి. డిలీట్ చేసి ఈ ఫోటోకి కరెక్ట్గా అడ్జస్ట్ చేసుకోండి. సో మీకు నచ్చినట్టుగా అడ్జస్ట్ చేసుకోండి. సో ఎంత కావాలంటే అంత మీ చాయిస్, అది మీకు నచ్చినట్టుగా యాడ్ చేసుకోండి. సో ఇలా పెట్టేసుకోండి. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు దీనికి లిరిక్స్ యాడ్ చేసుకోవాలి. సో లిరిక్స్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఒకటి ఫుల్ ప్రాజెక్ట్ ఉంటుంది. సో లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ దానికేమో ఎఫెక్ట్ ఉంటుంది, మళ్ళీ మిగతావి జస్ట్ లిరిక్స్ మాత్రమే ఉంటాయి. సో ముందుగా ఏం చేస్తారంటే పైనుంచి కాపీ సెలెక్ట్ ఆల్ చేసుకోండి. కాపీ 21 లేయర్స్, బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో గ్రూప్ ఓపెన్ చేసి ఇక్కడ పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో సాంగ్ని డిలీట్ చేసేయండి ఫ్రెండ్స్. సో సాంగ్ డిలీట్ చేస్తే సో ఆల్రెడీ సాంగ్ ఉంటుంది కాబట్టి అది డిలీట్ చేసేయండి. సో ఇలా వచ్చేస్తుంది. సో మీకు నచ్చిన విధంగా మీరు లిరిక్స్ని కలర్ చేంజ్ చేసుకోవచ్చు. మీ ఇష్టం, దేనికి ఏది సెట్ అవుతుందో అలాంటిది పెట్టుకోండి. సో మీ ఇష్టం, అది మీకు నచ్చినది పెట్టుకోండి. సో ఇలా ఒకవేళ ఇక్కడ షేప్ కూడా పెట్టుకోవాలంటే అది మీ ఇష్టం. పెట్టుకుంటా అంటే పెట్టుకోండి. ప్లస్ ఐకాన్ షేప్, ఈ షేప్ని ఇట్లా లాంగ్ ప్రెస్ చేసి కిందికి తీసుకురండి. సో ఇక్కడ పెట్టేసేయండి. ముందు దీనికి లాస్ట్ వరకు డ్రాగ్ చేసి కిందికి తీసుకురండి. సో మొత్తం లిరిక్స్ కిందికి రావాలి ఇట్లా. సో ఇక్కడ పెట్టేసేయండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేప్ని కలర్ చేంజ్ చేద్దాం, లేకపోతే లిరిక్స్ కనిపించదు. సో ఈ విధంగా మీకు నచ్చిన కలర్ని యాడ్ చేసుకోండి. సో ఇలా పెట్టేస్తే సో సింపుల్గా ఇలా కనిపిస్తుంది. సో అది అవసరం లేదంటే డిలీట్ కూడా చేసేయచ్చు. సో ఇప్పుడు లిరిక్స్కి ఎఫెక్ట్ ఎలా యాడ్ చేసుకోవాలో ఇప్పుడు చూద్దాం. ఫస్ట్ లిరిక్ ఉంది కదా, దాన్ని ట్యాప్ చేసి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి సెకండ్ ఫోటో పేస్ట్ స్టైల్, సేమ్ ప్రాసెస్ ఇక్కడ నుంచి కంటిన్యూగా పేస్ట్ స్టైల్ అంటే చివరి దాకా ఒక్కటే ప్రాసెస్ కంటిన్యూగా ఇలాగే చేసుకోండి. పేస్ట్ స్టైల్ చివరి వరకు, ఒకవేళ ఇటు అటు జరిగితే ఇట్లా జరిపేసేయండి. సో కంటిన్యూగా లాస్ట్ వరకు ఈ విధంగా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్.
సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది, కన్ఫ్యూజన్ ఏమి ఉండదు. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ఏదైనా డౌట్ ఉంటే కామెంట్లో చెప్పండి ఫ్రెండ్స్, నేను కూడా తెలుసుకుంటా. సో చివరి వరకు ఒకటే ప్రాసెస్, ఇలా మొత్తానికి 1 by 1 చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా, ఒక్క లిరిక్స్ మిస్ కాకుండా కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి. సో ఒక్కొక్కటి చెప్పుకుంటే చాలా టైం అవుతుంది. సో కంటిన్యూగా ఇక్కడ వరకు యాడ్ చేసుకోండి. లాస్ట్ లిరిక్స్, ఈ లిరిక్స్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. జస్ట్ ఫేస్ట్ టైల్ చేస్తే కరెక్ట్ ప్లేస్ తీసుకుంటుంది, అన్నీ తీసుకుంటుంది. సో ఒకటి ఏంటంటే, ఇప్పుడు గ్రూప్ యాడ్ చేసుకున్నాం కదా, దీనికి గ్రూప్ కిందకి తీసుకురావాలి, ముందు ఉన్న గ్రూప్కి కిందకి తీసుకురండి, కరెక్ట్గా వచ్చేస్తుంది. సో ఇలా. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది కదా. సో ఒకవేళ ఈ ఫోటోని కూడా చేంజ్ చేసుకోవాలంటే చేంజ్ చేసుకోవచ్చు, అది మీ ఇష్టం. సో సేమ్ ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్, మీడియా, ఫోటో, దీనికి 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా చేసుకోండి. ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో లాస్ట్ వరకు డ్రాగ్ చేసి సేప్ కిందికి తీసుకొచ్చి కింద ఫోటోని కాపీ లేయర్ చేసుకొని డిలీట్ చేసేయండి. దాన్ని డిలీట్ చేసి దీనికి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్, ఈ విధంగా వచ్చేస్తుంది ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.